హాయ్ ఫ్రెండ్స్, ఇది వచ్చేసి అడిగిన కోడ్ అన్నారు. దీన్ని ఒకసారి చూసి చెప్పండి, అడిగిన కోడ్ కాదనేది కామెంట్ చేయండి. దీన్ని నెంబర్ కూడా పెట్టినా కాకపోతే ఫోన్ చేయండి, ఏమనుకోను. దీని క్వాలిటీ చూడవచ్చు మీరే. చూడండి, ఇది ఇష్టపెట్టగానే ఎగిరిపోతుంది. అసలు కట్టేసాం, మేమే మూడోసారి కట్టేస్తున్నాం. అయితే మేము జంగాల దగ్గర తెచ్చుకున్నాం దీన్ని. అయితే బ్రీడింగ్ చెప్పి దాన్ని తెచ్చుకున్నాం దీన్ని. ఇది అదేనా కాదా చెప్పండి, మీరే చూడండి.